าเพื่อนๆ มาย่างเลาะป่า ชมป่า ชมดง ชมบรรยากาศ รับบรรยากาศเย็นๆ พี่น้อง ย่างลงมา มาเบิ่งป่าข่าพ่อใหญ่ สวนข่าน้อยๆ ลาว ไปทางลุ่มก็น้ำยังเต็มพี่น้องจ๋า นาเพิ่นเกี่ยวข้าวแล้ว นาพี่น้องเพิ่นเกี่ยวข้าวแล้ว น้ำก็ยังเต็ม แต่นายายวิไลบ่ทันได้เกี่ยวพี่น้อง รถเพิ่นบ่ทันมาเกี่ยวนะ ข่าพ่อใหญ่ก็งามตัวละพี่น้อง เดินเป็นดินทราย โอ้ย หม่องย่างก็ขรุขระอยู่เด้อพี่น้อง เบิ่งป่าข่างามอยู่ค่ะพี่น้องค่ะ เดินออกกำลังกายตามชายป่าลงมานี่ค่ะพี่น้อง ก็เลยย่างแวะลงมาเบิ่ง โอ้ กองนี่มันดินโงยลงฝั่งสาเลยพี่น้อง ดินฝั่งนี่โงยลงฝั่งสา ป่าข่าพ่อใหญ่ก็โงยลงตัว กอข่าพ่อใหญ่ก็โงยลงค่ะพี่น้อง ยู บ่แม่นหยังดอก ย่างมาสิ กองงามๆ อยู่ค่ะพี่น้อง พอได้ลวกได้กินอยู่ค่ะพี่น้องค่ะ โอ้ เสียงสด รับอากาศเย็นๆ ตอนเช้าสดชื่นค่ะพี่น้อง เนาะพี่น้องจ๊ะ เอาคลิปนี้ก็พาเพื่อนๆ ลงท่งค่ะ